ఇది కొత్తపల్లి వాటర్ఫాల్స్ అండి. లంబసింగి నుంచి 1 అవర్ 45 మినిట్స్ ఏమో జర్నీ ఉంటుంది ఇక్కడికి. సో లంబసింగి వెళ్ళిన వాళ్ళు మోస్ట్లీ ఇక్కడికి వెళ్తారని చెప్పారు. సో ఇక్కడైతే చాలా డౌన్ ఉందండి. అలాగే నాకైతే మనం ఇక్కడ ఎక్కువగా తలకోన వెళ్తూ ఉంటాం కాబట్టి నాకు తలకోన కంటే ఇదేం అంత బాగా అనిపించలేదు. ఎందుకంటే మనం వాటర్ కింద కూర్చోడానికి మునగడానికి అంత కన్వీనియంట్గా లేదండి ఇక్కడ. అట్లాగే ఇక్కడ మనకి బ్లాక్స్ అని రాస్తున్నారు. 1 to 5 బ్లాక్స్ ఏమో ఉన్నాయి. ఆ బోట్ ఎక్కడైతే ఉందో అక్కడ మాత్రమే మనం ఫొటోస్ తీసుకోవాలి. అంటే వాళ్ళు డేంజర్ ఉన్న ఏరియాస్ని కాషన్ చేశారనమాట. బాగున్నవి ఓకే, మనిషి వెళ్ళి తీసుకోగలరు, సేఫ్టీ లేకపోయినా అంటే సెక్యూరిటీ ఉన్నా లేకపోయినా వాళ్ళు చేయగలరు అనుకున్న చోట మటుకి బ్లాక్ 1, బ్లాక్ 2, బ్లాక్ 3, బ్లాక్ 4 అలా మనకి బోర్డ్స్ అయితే ఉన్నాయి. అక్కడ మనం ఫొటోస్ తీసుకోవాల్సి ఉంటుంది. సో మనం చాలా డౌన్ అయితే దిగాల్సి ఉందండి. మరి కొత్తపల్లి వాటర్ఫాల్ ఎలా ఉంటుంది ఏంటి అనేది మీరే ఈ వీడియోలో చూసేయండి. Thank you.
ఇదండి కొత్తపల్లి వాటర్ఫాల్. ఇంకా నేనైతే ఎలా ఉంటుందో ఏంటో అని ఊహించుకొని ఏదో కొంచెం మనకి తడవడానికి ఉంటుందనుకున్నాను, కానీ లేడీస్ తడవడానికి అస్సలు కన్వీనియంట్గా లేదు. అది కూడా ఏంటంటే పైన స్టెప్ బై స్టెప్లో ఉండేవాళ్ళు ఎక్కువగా సోపులతో స్నానం చేసేయడం వల్ల కిందకైతే మురికి నీళ్ళు ఎక్కువగా వస్తున్నాయి. సో ఇది కొంచెం చూసుకోండి. ఇక్కడ నుంచి ఇంకో 70 కిలోమీటర్స్ వెళ్తే మనకు అరకు వచ్చేస్తుందండి. మనం వైజాగ్ చూసి ఇలా రావాలి కాబట్టి వైజాగ్కి వెళ్ళి ఇటు వచ్చాము. అంటే మనం వేసుకున్న ప్లాన్ ప్రకారం అరకు నుంచి వైజాగ్ దగ్గరగా ఉంటుందండి. అరకు నుంచి లంబసింగి మాకు ఇంకొక 2 అవర్స్ ఎక్స్ట్రా టైం చూపించింది. సో అందుకని మేము ఇలా రాలేదు, వైజాగ్ వెళ్ళి చూసుకొని వచ్చాం. ఇవి కాఫీ తోటలండి. నేను వెళ్ళినప్పటి నుంచి కాఫీ తోటలు చూడాలని ట్రై చేస్తూ ఉన్నాను. అరకు నుంచి కూడా చూడాలి, పిల్లలకు చూపించాలని, కానీ ఎక్కడా కూడా వీలవలేదన్నమాట. అరకులో అయితే అసలు మాకు నైట్ అయిపోయింది కాబట్టి చీకటి కనిపించలేదు. నెక్స్ట్ లంబసింగిలో కూడా లేవన్నమాట అంతగా. కాకపోతే మనం ఈ కొత్తపల్లి వాటర్ఫాల్ నుంచి రిటర్న్ అయినప్పుడు మటుకి మాకు కనిపించాయి. మళ్ళీ సేమ్ లంబసింగి కొండంతా దిగే మనం కిందకి రావాలండి. సో కాఫీ కాయలు అయితే ఇలా ఉంటాయి. చాలామందికి తెలిసే ఉంటుంది, తెలియని వాళ్ళు చూస్తారని చూపిస్తున్నాను. ఇక్కడ పంట అంతా తీసేసి కొంచెం అక్కడక్కడ వదిలేసినవి మట్టుకే ఉన్నాయి. ఆల్రెడీ కాపు అయిపోయింది, కోసేసినట్టున్నారు. అక్కడక్కడ ఉన్నాయి. కాకపోతే అసలు చెట్టు ఎలా ఉంటుంది, వాటికి ఎలా కాస్తాయి అనేది మనం చూడడానికే కాబట్టి మనం లోపలికి వెళ్ళి చూస్తున్నాము. ఇప్పుడు ఇవి రెడ్గా వచ్చిన తర్వాత వీటిని కోసేసి ఎండలో ఎండబెడతారటండి. ఎండిపోయిన తర్వాత పైన పొట్టువలు చేస్తే లోపల మనకి కాఫీ గింజలు అనేవి తయారవుతాయి. వాటితో మనకి కాఫీ పౌడర్ తయారు చేస్తారన్నమాట. ఇక ఇదంతా లంబసింగి కొండ మీద నుంచి మనం రిటర్న్లో కొండ దిగేటప్పుడు అండి.
ఇక్కడ నుంచి కొత్తపల్లి వాటర్ ఫాల్ వెళ్ళి మనం వెనక్కి కూడా కొండ దిగే రావాలి. వచ్చే దారిలో అంతా ఈ వానర సైన్యం ఉన్నారనమాట. వెళ్ళేటప్పుడు అంటే మనకి నైట్ కాబట్టి కనిపించలేదు, కానీ వచ్చేటప్పుడు మాత్రం చాలా చాలా బ్యాచ్ ఉన్నారు. సో మన దగ్గర అయితే క్యారెట్, దానిమ్మ, యాపిల్ ఇంకా చిక్కుడుకాయలు ఉన్నాయండి. క్యారెట్, చిక్కుడుకాయలు నేను అరకులో తీసుకున్నాను, వెరైటీగా ఉన్నాయని. కానీ వీటిని బాబు ఇంత ఆకలితో ఇక్కడ చూస్తే నాకు ఇంకా అవి ఎందుకు మన ఇంటికి తీసుకెళ్ళినా ఏముంది, పాపం వీటికి పెడితే ఆకలైనా తీరుతుందని చెప్పేసి ఇచ్చేసాము. మోస్ట్లీ వెహికల్స్ ఆపి ఇవ్వడానికే ట్రై చేసామండి, కానీ కొందరు మాత్రంకి స్పీడ్గా వచ్చారు. వాళ్ళకి కూడా మేము కొంచెం కాషన్ అయితే ఇచ్చాము. ఇక్కడ ఫుడ్ ఇస్తున్నాము, కొద్దిగా స్లోగా రమ్మని. సో అందువల్ల ఇబ్బంది ఏమి అవ్వలేదు. కానీ ఎవరైనా రోడ్ల మీద ఇలా మంకీస్కి పెట్టేటప్పుడు మాత్రం భయపడో లేకపోతే వెహికల్స్ వెళ్ళేటప్పుడు మాత్రం అట్లా పెట్టద్దండి. అవి పాపం ఆహారం కోసం వచ్చి వాటి కింద పడి చనిపోవడం అనేది చాలా మన షార్ట్ వీడియోస్లో కానీ ఇంకా న్యూస్లో కానీ చదువుతున్నాము. వెహికల్స్ రాకుండా ఉన్నప్పుడు చూసి మనం ఫుడ్ ఇస్తే బాగుంటుంది. సో మన దగ్గర ఉన్నదంతా కూడా వీటికి ఇచ్చేసాం అన్నమాట. దానిమ్మ, యాపిల్, క్యారెట్, చిక్కుళ్ళు. మనం తీసుకొచ్చినా ఏముందండి, మహా అయితే ఒకరోజు మన కడుపు నిండుతుంది. కానీ ఇక్కడ ఇన్ని జంతువులకు మనం ఆకలి తీరుస్తున్నామంటే అది గొప్ప విషయమే. సో అందుకని అన్నీ వాటికి ఇచ్చేసాము. పైగా మోస్ట్లీ ఇక్కడ అన్నీ పిల్లవి ఎక్కువ ఉన్నాయి అన్నమాట. చిన్న చిన్న పిల్లలు ఎక్కువ ఉన్నాయి. సో నాకు వాటిని చూడగానే ఆపేసి తినడానికి ఉన్నవన్నీ ఇచ్చేసేయమని చెప్పాను. అట్లా మేము వానర సైన్యాన్ని కూడా దర్శించుకొని వాటితో కాసేపు స్పెండ్ చేసి వచ్చేసాం. ఇదైతే పాపం తన బిడ్డను ఎత్తుకొని ఒక్కటే కూర్చున్నదండి, గుంపులోకి రాలేదు. ఏమన్నా గొడవ చేస్తాయని భయమో ఏమో తెలీదు. అందుకని పాపం దాన్ని స్పెషల్గా దాని గురించి ఆపనేసి దానికి కూడా ఇచ్చాము. ఇంకా ఏమో చూడండి, లీడర్, ఇక్కడ ఉన్న వాటిలన్నిటికీ లీడర్ అనమాట. అందరినీ దబాయిస్తుంది, గొడవ చేస్తుంది. పెద్దగా కూడా ఉంది కదా. సో ఇదండి, ఇట్లాగైతే మేము లంబసింగి కొత్తపల్లి జర్నీ అయితే కంప్లీట్ చేసేసాము. ఇంకా వచ్చే దారిలో మనకి అక్కడక్కడ కొన్ని తోటలు అవి స్ట్రాబెర్రీ తోటలు చూద్దాం అనుకున్నాను, కానీ బట్ ఒకచోట చూసాము, ఫ్రూట్స్ లేకపోవడం వల్ల వీడియో అయితే తీయలేదు. ఇంకా వచ్చే దారిలో ఇవి ఉన్నాయండి. ఇక్కడ జామ తోట ఇది, ఇంకా ఇక్కడ బ్రొకోలీ, ఇంకా మన కీరాలో ఇంపోర్టెడ్ ఎల్లో కలర్ అంతా చూడండి, ఇవి పెంచుతున్నారు. సో ఇదండి మన వీడియో. నెక్స్ట్ వీడియోలో కలుద్దాం. థ్యాంక్ యూ ఫర్ వాచింగ్. సీ యూ ఇన్ ది నెక్స్ట్ వన్. టేక్ కేర్. బై బై నౌ.